하품하다라는 동사를 여러분들이 외우실 때는 yawn, yawn. yawn. 나는 하품을 멈출 수가 없어요. 나는 can't가 잘 떠오르실 거예요. 하품하는 걸 멈출 수가 없죠. I can't stop yawning. 이거를 ing를 주시면 됩니다. I can't stop yawning. 나 너무 피곤해. I'm too tired. to를 쓰는 순간 부정적인 어감의 긴 아주 너무가 되기 때문에 다 한번 읽어볼게요. I'm too tired. I can't stop yawning. I'm too tired.